హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తున్నాము. సో ఈరోజు భగవద్గీత యథాతథంలోని 9వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. స్క్రీన్ వచ్చింది ప్రభుజీ, ఫుల్ స్క్రీన్. ఓకే మా, హరే కృష్ణ. సో ఈరోజు 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని కూడా పిలుస్తాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, ఇదే దీనినే రాజవిద్య రాజగుహ్య యోగము అని పిలుస్తాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం, శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నారు. ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయ పరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియచేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు. అంటే ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి భౌతికమైనటువంటి బంధనాల నుండి, భౌతికమైనటువంటి క్లేశాల నుండి ముక్తి పొందుతావు అని ఆయన చెప్తూ ఉన్నాడు. అంటే ఇక్కడ భక్తుడు ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకద్దు అవుతూ ఉంటుంటాడు. అంటే ఏదైనా ఒక విషయాన్ని మనం ఎంత ఎక్కువగా తెలుసుకుంటే అంత జ్ఞానపరులం అవుతూ ఉంటుంటాం కదా. అలాగే
ఆ భగవంతుడిని గురించినటువంటి జ్ఞానాన్ని ఎంత ఎక్కువగా వింటే అంత ఎక్కువగా వివేకవంతులు అవుతారు అని చెప్తారు. అందున ఆ భగవంతుని యొక్క భక్తి మార్గాలలో, అంటే భగవంతుడిని భక్తి చేసేటువంటి మార్గాల్లో మనకి నవవిధ భక్తి మార్గము అని చెప్తాము. ఆ శ్రీమద్ భాగవతంలో చెప్పబడినట్లుగా 9 రకాలైనటువంటి ఆ భక్తి మార్గాలు ఉన్నాయి అని చెప్తాము. అందులో సాధారణంగా శ్రవణము, కీర్తనము, స్మరణము, సేవించడము, అర్చించడము, వందనం చేయడము, అలాగే విధేయతను కలిగి ఉండడము, స్నేహంను కొనసాగించడము, సమస్తము ఆ భగవంతునికి సమర్పించడం అనేటువంటి 9 రకాలు. సో అందులో ఈ శ్రవణ పద్ధతి చాలా సరళమైనటువంటిది, మొదటి విధానంగా ఉన్నటువంటిది. సో ఆ భగవంతుని గురించి ఎంత ఎక్కువగా శ్రవణం చేస్తూ ఉంటే అంత ఎక్కువగా వివేకవంతులు అవుతూ ఉంటారని చెప్తున్నారు. అలాగే ఇంతకుముందు మనము చూసినటువంటి ఇక్కడ ఆయన నేను చెప్తున్నాడు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను అంటూ తనని అర్జున్ని ఎన్నుకుని ఆయనకు ఆ అర్జునుడు ఎప్పుడు కూడా ఆ భగవంతుని పట్ల అసూయపరుడు కానటువంటి వాడు, ఆ భగవంతునికి పూర్తిగా శరణుజొచ్చినటువంటి వాడు, ఆ భగవంతునికి ఒక విశుద్ధమైనటువంటి భక్తుడిగా ఉన్నటువంటి వాడు, అలాగే స్నేహితుడుగా ఉండేటువంటి వాడు. సో కనుక ఇక్కడ ఆయన చెప్తున్నారు, అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని, అలాగే అనుభవపూర్వకమైనటువంటి విజ్ఞానం, అంటే ఏదైతే తెలుసుకుంటామో అది జ్ఞానం, ఆ తెలుసుకున్నటువంటిది అనుభవపూర్వకంగా పొందినట్లయితే అది విజ్ఞానం అవుతుంది. సో ఆ రెండింటినీ కూడా తెలియచేస్తాను అని అంటున్నారు. సో కనుక ఇక్కడ మనము ఈ భగవద్గీతలో ఇప్పటి వరకు చూస్తున్నటువంటి వాటిలో మనం 8 అధ్యాయాలు కంప్లీట్ చేయడం జరిగింది. భగవద్గీత ఆరంభము అంటే మొదటి అధ్యాయం ఏదైతే ఉందో అది మిగిలిన మొత్తం గ్రంథానికి ఒక ఉపోద్ఘాతం, ఎందుకు ఈ బోధనలు అవసరమైనవి అనేటువంటి ఉపోద్ఘాతంగా ఉంటుంది. ఇక 2వ మరియు 3వ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు వర్ణించినటువంటి ఆ ఆధ్యాత్మిక జ్ఞానము ఏదైతే ఉందో అది రహస్యమైనది అని చెప్పబడుతూ ఉంటుంది. ఇక నిన్న మనం చూసినటువంటి 7 మరియు 8వ అధ్యాయాలలో ఆ చర్చించబడినటువంటి విషయాలు, ముఖ్యంగా 7, 8 అధ్యాయాలలో భక్తికి సంబంధించినటువంటి అంశాలను కృష్ణ భగవానుల వారు అర్జునుడికి వివరించడం జరిగింది. అవి అంటే ఆ 7, 8 అధ్యాయాలలో ఆ కృష్ణ భక్తి భావనలో జ్ఞాన వికాసాన్ని కలిగించేటువంటివి ఉంటాయి. కనుక ఆ 7, 8 అధ్యాయాల్లో ఆ జ్ఞాన వికాసాన్ని కలిగించేవి కనుకనే వాటిని ఆ 7, 8 అధ్యాయాలని మరింత రహస్యమైనవి అని చెప్పబడుతున్నారు. అలాగే ఈరోజు మనం చూడబోయేటువంటి ఈ 9వ అధ్యాయంలో వివరించేటువంటి విషయాలు అనన్యమైనటువంటి విశుద్ధ భక్తికి సంబంధించినవి ఆ కృష్ణ భగవానుల వారు తెలియచేస్తున్నారు. అందుకే ఈ అధ్యాయంలో వివరించేటువంటి ఆ అనన్యమైనటువంటి విశుద్ధ భక్తికి సంబంధించినటువంటి అంశాలని పరమ రహస్యము అని చెప్పబడుతున్నారు. అంటే కృష్ణుని పరమ రహస్య జ్ఞానంలో నెలకొన్నటువంటి వాడు సహజంగానే దివ్యుడు అవుతాడు. కనుకనే ఆయన అంటున్నాడు, ఈ కష్టాల నుండి నీవు విముక్తి పొందుతావు అర్జున అంటున్నాడు. కనుక ఈ భౌతిక జగత్తులో ఉన్నప్పటికీ కూడా అతనికి ఈ లౌకిక వేదనలు అంటూ ఏవి ఉండవు. కాబట్టి ఆ భగవంతుని గురించి ఎంత ఎక్కువగా శ్రవణం చేస్తే అంత ఎక్కువగా జ్ఞానవంతులము అవుతాము. తద్వారా ఈ భౌతికమైనటువంటి జగత్తులో ఎటువంటి కష్టాలను పొందకుండా ఉంటారు. సో ఇక్కడ ఈ గుప్తమైనటువంటి పరమ రహస్యమైనటువంటి జ్ఞానంలో, అంటే ఈ గుప్త జ్ఞానం, రహస్యమైనటువంటి జ్ఞానము మనము భగవద్గీతలో వివరిస్తూ ఉన్నటువంటివి ఆ రహస్యమైనది అని చెప్పారు. ఏం చెప్పారు? 2వ అధ్యాయంలో ఆయన మనకి
దేహము మరియు ఆత్మల మధ్య ఉండేటువంటి తేడాన్ని చెప్పారు. సో అది రహస్యమైనటువంటి జ్ఞానం. ఇక 7-8 అధ్యాయాలలో అతి రహస్యమైనదిగా చెప్పబడినటువంటి భక్తియుత సేవ యొక్క జ్ఞానము, అలాగే ఆ కృష్ణునితో సంబంధమును వివరించడం జరిగింది. అది ఏదైతే ఉందో అది అతి రహస్యమైనటువంటి జ్ఞానంగా చెప్పబడుతుంది. ఇక ఈరోజు చూసేటువంటి ఈ 9వ అధ్యాయంలో ఉండేటువంటిది ఏదైతే ఉందో అది శుద్ధ భక్తియుతమైనటువంటి సేవ మరియు దానికి ఆ అనన్యమైనటువంటి భక్తికి ఆ కృష్ణ భగవానుల వారి యొక్క ప్రతిస్పందన ఏ విధంగా ఉంటుంది అనేది అత్యంత రహస్యమైనటువంటి జ్ఞానంగా చెప్పబడుతుంది. సో ఇవి రహస్యమైనది అనేటువంటిది 2-3 అధ్యాయాల్లో మనం తెలుసుకున్నటువంటి అంశాలు. అలాగే అతి రహస్యమైనది 7-8 అధ్యాయాల్లో. సో ఇప్పుడు చూస్తూ ఉన్నటువంటి ఇది అత్యంత రహస్యమైనటువంటిది, అంటే పరమ గుహ్యం అంటే రహస్యం, పరమ గుహ్యమైనటువంటి జ్ఞానము ఈరోజు మనము చూడబోయేటువంటి. సో ఇంకా దాని గురించి చెప్తూ ఉన్నారు ఆయన. రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇంకా చెప్తున్నారు, ఈ జ్ఞానము అంటే ఈరోజు నేను నీకు చెప్పబోయేటువంటి ఈ జ్ఞానము ఏదైతే ఉందో అది విద్యలలో రాజు అని చెప్తున్నారు. అంటే ఇట్ ఈస్ ద కింగ్ ఆఫ్ ఆల్ ఎడ్యుకేషన్స్ అని చెప్తున్నారు. రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది ఇది, పరమ పవిత్రమైనటువంటి జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని, స్పష్టమైనటువంటి అవగాహన ఇస్తుంది. అంటే ఆ స్పష్టమైన అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది అని చెప్తున్నారు. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, అలాగే ఇది నిత్యమైనది, ఎప్పటికీ ఉండేటువంటిది, అలాగే శాశ్వతంగా అంటే ఎంతో శాశ్వతమైనటువంటిది. సో మరియు ఎంతో సంతోషంగా నిర్వహింపదగినది ఈ జ్ఞానమయ్యా అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవంతుడు ఈరోజు తెలియచేసేటువంటి ఈ జ్ఞానము విద్యలలోకెల్లా రాజు వంటిది అని చెప్తున్నారు. రహస్యాలన్నింటిలోకెల్లా అత్యంత రహస్యమైనది, పరమ పవిత్రమైనటువంటిది. సో ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టంగా అవగాహన ఇచ్చేటువంటిది అని చెప్తున్నారు. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనటువంటిది, ఎప్పటికీ ఉండేటువంటిది, సనాతనమైనటువంటిది, మరియు ఎంతో సంతోషంగా ఎటువంటి ఇబ్బందులు లేకుండా నిర్వహింపదగేటువంటిది అని చెప్తున్నారు. అలాగే మనం చూస్తూ ఉన్నటువంటి భౌతిక అధ్యాయాలలో విద్యలు చూసినట్లయితే వాటిలో ఎన్నో శాఖలు ఉంటాయి. మనకి శాస్త్రాలు ఎన్నో సాధారణమైనటువంటి విద్యకు సంబంధించినటువంటి మనం చదివేటువంటి జనులకు సంబంధించి రాజనీతి శాస్త్రం అని, సామాజిక శాస్త్రము, భౌతిక శాస్త్రము, రసాయనిక శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము, యంత్ర శాస్త్రము వంటి అనేక రకాలుగా ఉన్నవి. సో అయితే వీటిలో కొన్ని బేస్గా తీసుకొని మనం చూస్తూ ఉన్నటువంటి ఏదైతే సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది బేసిక్ లో ఉంటుంది, పిరమిడ్ గా తీసుకున్నట్లయితే అని చెప్తారు. ఆ తర్వాత ఆయుర్వేదిక్ నాలెడ్జ్ అని చెప్తారు. ఆ తర్వాత ఆస్ట్రాలజికల్ నాలెడ్జ్ అని చెప్తారు. ఇక దానికంటే ఉన్నతమైనటువంటిది సైన్స్, విజ్ఞాన శాస్త్రం. ఇక వీటన్నింటికంటే కూడా తలమానికంగా కిరీటాన్ని ధరించి రాజు వంటి విద్యగా ఉండేటువంటిది ఇక్కడ మనం చూసేటువంటిది ఇది భగవద్గీత జ్ఞానం, గీతా నాలెడ్జ్ ఏదైతే ఉందో అది అత్యంత ఉన్నతమైనది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఈ గుప్త జ్ఞానం యొక్క లక్షణాలు, ఇది రాజ విద్య అని చెప్తున్నారు. అంటే రాజు వంటి జ్ఞానం, రాజగుహ్యం, అత్యంత గుహ్యమైనది, అంటే రహస్యాలన్నింటిలోకెల్లా రహస్యమైనది, పవిత్రం, శుద్ధమైనటువంటి జ్ఞానము లేదా శ్రేష్టమైనటువంటిది, దివ్యమైనటువంటిది. ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది చాలా ఉల్లాసంగా ఉంచేటువంటిది జీవుడిని. అలాగే అవ్యవం అంటే నశింపు లేనటువంటిది, ఎల్లప్పుడూ కూడా ఉండేటువంటిది, అంటే శాశ్వతంగా ఉండేటువంటి జ్ఞానము అని చెప్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటి లక్షణాలు
అసూయ లేకుండా ఉండము. అందుకే ఫస్ట్ శ్లోకంలోనే చెప్తున్నారు, నీవు నా పైన ఏనాడు అసూయాపరుడవు కావు, అందుకే నీకు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని నేను బోధిస్తాను అని చెప్తున్నారు. అలాగే భగవంతునిపై శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి. సో అప్పుడు మాత్రమే ఈ జ్ఞానాన్ని అవగాహనం చేసుకోగలుగుతాం, అర్థం చేసుకుంటాం. సో అందుకే చెప్తున్నారు ఆయన, అశ్రద్ధ దాన పురుష ధర్మస్యాస్య పరం తప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. ఓ శత్రువులను జయించేవాడా, ఓ పరంతప అని చెప్పాడు ఇక్కడ. ఓ శత్రువులను తప్పింపజేసేటువంటి వాడా అర్జున, ఈ ధర్మము అంటే ఆ భగవంతుడు చెప్పేటువంటి ఈ భక్తియుతమైనటువంటి సేవ ఏదైతే ఉందో దాని యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు అని చెప్తున్నారు. అంటే శ్రద్ధ విశ్వాసము లేనటువంటి వారు, అసూయ పడేటువంటి వారు ఆ భగవంతుణ్ణి పొందజాలరు అని చెప్తున్నారు. అందువల్ల వారు అంటే ఆ భగవంతుని ఆ భక్తియుత సేవ యందు విశ్వాసం లేనటువంటి జనులు మరలా అంటే పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి, అశాశ్వతమైనటువంటి ఈ భౌతిక లోకానికి తిరిగి వస్తూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తున్నారు, మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. సో ఇంకా ఆయన చెప్తున్నారు, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది, సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు లేను అంటూ ఆ భగవంతుని యొక్క స్వభావాన్ని, అంటే ఇక్కడ ముఖ్యంగా ఆ భగవంతుడు స్థూలమైనటువంటి భౌతికేంద్రియాల ద్వారా తెలియబడతాడు అని తెలియచేస్తున్నారు. కనుక ఆ భగవంతుడు అంటున్నాడు ఇక్కడ, ఈ సమస్త జగత్తు కూడా అంటే ఈ సమస్త విశ్వమంతా ఆ భగవంతుడి యొక్క అవ్యక్త రూపము చేతనే వ్యాపించబడి ఉన్నది, అంటే ఆవరించబడి ఉన్నది అని చెప్తున్నారు. అలాగే సకల జీవులు ఆ భగవంతుడి యందే స్థితమై ఉన్నాయి అని చెప్తున్నారు, కానీ వాటిలో ఆయన లేరు అని, స్థితుడను కాను అని చెప్తూ ఉన్నారు. సో కాబట్టి సాధారణంగా ఆ భగవంతుడు నుండి, మహత్తత్వం నుండి వివరించబడినటువంటి ఆ గర్భోదక సాయి విష్ణువు ప్రతి లోకాన్ని కూడా ఇక్కడ మనం అన్ని వ్యక్తం చేస్తూ ఉంటుంటాడు. సో దానిలో ఈ విశ్వం ఏదైతే ఉందో దానిలో మనము ఇక్కడ మధ్యలో ఈ భూర్లోకంలో ఉన్నామని చెప్తాం. మన కింద ఉండేటువంటి లోకాలు అతల, వితల, సుతల, తలాతల, మహాతల, రసతల, పాతాళ లోకం. సో ఇది అల్పమైనటువంటి కిందికి ఉండేటువంటి లోయర్ ప్లానెట్స్ కింద చెప్పేటువంటి. సో ఉన్నతమైనటువంటివి తీసుకున్నట్లయితే మనకు పైన ఉండేటువంటి ఆ ఉన్నతమైనటువంటి లోకం, మనం ఇక్కడ ఉంటున్నాం ఈ లోకం, ఇక్కడ మిడిల్ ప్లానెట్స్ లో మధ్యలో ఉండేటువంటివి ఇవి. సో దాదాపుగా ఇవి అన్ని రకాలైనటువంటి ఉండేటువంటి మధ్య రకంలో, దీనికంటే మధ్య ఉన్నతం పైన ఉండేటువంటి లోకాలు తీసుకున్నట్లయితే భువర్లోకము ఉంటుంది అని చెప్తారు. అక్కడ సాధారణంగా రాక్షసులు, గోష్ఠులు వీళ్ళు ఉన్నాయని చెప్తారు. దానికి పైన స్వర్గలోకం లేదా ఇంద్రలోకము అని చెప్తాం. సో దానిలో ఇక దేవత వారు అందరూ ఉంటుంటారు. దానికి పైన మహర్లోకము, దానికి పైన జనలోకం, ఇక్కడ సప్త మహర్షులు ఉండేటువంటి లోకం అని చెప్తారు. దానికి పైన తపోలోకము ఉంటుంది అని చెప్తారు. దానిపైన అత్యున్నత లోకంగా అంటే ఈ భౌతిక ప్రపంచంలో, ఈ భౌతిక జగత్తులో అత్యున్నతమైనటువంటి లోకము ఏదైతే ఉందో అది సత్యలోకము, ఆ బ్రహ్మలోకము అని చెప్తుంటారు. సో ఇది ఇక్కడ ఈ విధంగా ఆ భగవంతుని ద్వారా ఉద్భవించినటువంటి వీటిలో ఇది. సో గర్భోదక సాయి విష్ణువు ద్వారా వ్యక్తమయ్యేటువంటి, సో ఇలాంటివి అనేకంగా ఉంటాయి మహత్తత్వం అంటే మహావిష్ణువులో తత్వంలో. సో ఇది ఇక్కడ ఆయన ఈ శ్లోకంలో ముఖ్యంగా ఆ భగవంతుని యొక్క సర్వము వ్యాపించి ఉండేటువంటి ఆ భగవంతుని తత్వాన్ని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు,
న చ మత్స్థాని భూతాని పశ్యమి యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావన. సో ఇంకా ఆయన చెప్తున్నారు, అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము అర్జున అంటూ చెప్తున్నారు. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా ఈ భౌతిక ప్రకృతి చే కానీ అంటే ఈ త్రిగుణాల చేత కానీ నేను ప్రభావితము కాను అంటూ ఆ భగవంతుడి యొక్క తత్వాన్ని ఇక్కడ మరలా వివరిస్తూ ఉన్నారు. అంటే సమస్తము ఆ భగవంతుని పైననే, అంటే ఆయన పైననే స్థితిని కలిగి ఉన్నదని భగవంతుడే చెప్తున్నారు. ఆయన మత్సాని భూతాని అని చెప్తూ ఉన్నారు ఆయన. సో కాబట్టి ఆయన పైనే ఈ మొత్తము కూడా ఆధారపడి ఉంటుంది అని చెప్తారు. సో అయినప్పటికీ కూడా ఇక్కడ అవన్నీ కూడా ఆయనలో స్థిరీకరించబడకుండా ఉంటాయి అని. సో సమస్త ప్రాణులకు ఆయనే సృష్టికర్త, అంటే వాటన్నిటికీ కూడా ఉద్భవం, జీవులన్నీ కూడా ఉద్భవించడానికి కారణమైనటువంటి వాడు ఆ భగవంతుడు. అంతేకాదు వాటన్నిటినీ కూడా పోషిస్తూ ఉన్నటువంటి వాడు. కానీ ఈ భౌతిక ప్రకృతి అటువంటి, అంటే ఆయన కర్మలన్నింటినీ అన్ని చేస్తూ ఉన్నప్పటికీ కూడా దేనికి కూడా ఆయన బద్ధుడు కానటువంటి వాడు. అంటే ఈ భౌతిక ప్రకృతి చేత ఆయన ప్రభావితుడు కాను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన 6వ శ్లోకంలో ఈ విధంగా, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని మళ్ళీ చెప్తున్నారు. అంటే సర్వము ఇక్కడ ఈ ఎంతో వేగంగా వీచేటువంటి గాలి ఎక్కడికెక్కడికి ప్రయాణించినా కానీ చివరికి అది అంతా ఉండేది ఎక్కడంటే ఆకాశం కిందనే ఉంటుంది. ఎంత వేగంగా ఎక్కడికి ప్రయాణించినా కానీ అది ఉండగలిగేది ఎక్కడంటే ఆకాశం కిందనే. సో అదే మాదిరిగా సమస్త జీవులు కూడాను ఆ భగవంతుడు ఎందే స్థితమై ఉన్నాయి, ఆయన ఎందే స్థితిని కలిగి ఉన్నాయి అని అర్థం చేసుకోవాలి అని చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తున్నారు, సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాధౌ విసృజామ్యహం. ఓ కుంతి కుమారుడా, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి వస్తాయి. ఈ కల్పము అయిపోయేటప్పుడు, కల్పాంతము అయ్యేటప్పుడు అంటే బ్రహ్మ దేవుడు దేహం చాలించినప్పుడు అన్ని జీవులు కూడా, ఈ సృష్టించబడినటువంటి జీవులన్నీ కూడా ఆయనలోనికే ప్రవేశిస్తాయి అని చెప్తున్నారు. మరొక కల్పం ప్రారంభంలో అంటే మరలా మరొక బ్రహ్మ సృష్టించబడినప్పుడు ఆ భగవంతుని యొక్క శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను అని చెప్తున్నారు. అంటే బ్రహ్మని సృష్టిస్తాడు కనుక మరలా ఆ బ్రహ్మ ద్వారా ఈ సృష్టి మళ్ళీ ప్రారంభమవుతుంది. సో కాబట్టి కల్పాంతంలో అన్ని కూడా ఆయనలోనికే ప్రవేశిస్తూ ఉంటాయి. అలాగే మరలా మరొక కల్పము ప్రారంభమయ్యేటప్పుడు అవన్నీ కూడా మరలా సృష్టించబడుతూ ఉంటాయని చెప్తారు. సో సాధారణంగా నిన్న చూసాం, ఆ బ్రహ్మదేవుని యొక్క ఒక రోజు అంటే దాదాపుగా 430 కోట్ల సంవత్సరాలు, మన భూలోక సంవత్సరాలుగా గణించబడింది, నిన్న లెక్క చూసాము. సో కాబట్టి ఆ విధంగా ఆయన యొక్క రోజు కాలం ఆ విధంగా ఉంటుంది. అంతకాలం అవి ఉండి ఇదంతా కూడా కల్పము అంతమవుతుంది. మరలా మరొక బ్రహ్మ వస్తాడు. మరలా అంటే ఇక్కడ చూడాల్సింది మనం, బ్రహ్మ కూడా శాశ్వతం కాదు. అందుకనే ఆ బ్రహ్మలోకం కూడా భౌతికమైనదే, అశాశ్వతమైనటువంటిదే అని చెప్తారు. సో కనుక ఇక్కడ మరలా ఇంకా చెప్తున్నారు ఆయన, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్ననమవశం ప్రకృతేర్వశాత్
మొత్తం విశ్వము నా ఆధీనంలో ఉన్నది, నా సంకల్పముతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతుంది, మరియు నా సంకల్పంతోనే అది చివరకు లయించిపోతూ ఉంది అని తెలియచేస్తున్నారు. అంటే ఈ భౌతిక జగత్తు ఆ భగవంతుని యొక్క అపరశక్తి ప్రదర్శనం అని ఇంతకు ముందు కూడా మనం చూసాం. సో కాబట్టి ఆయన ఆధీనంలో ఉంటుంది మొత్తము. ఆయన యొక్క సంకల్పము ద్వారానే ఇవన్నీ కూడా మళ్ళీ మళ్ళీ అంటే సృష్టి కల్పాంతము కల్పారంభము అవడము అనేటువంటిది ఆయన యొక్క సంకల్పంతోనే జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో అంటే ఈ సృష్టి ప్రారంభం అవడం అంటే వ్యక్తం అవడం, అవ్యక్తంగా ఉన్నటువంటిది మరలా వ్యక్తం అవడము, మరలా ఆయనలో కలిసిపోవడము, ఇవన్నీ కూడా ఆయన యొక్క సంకల్పము ద్వారానే జరుగుతూ ఉన్నాయి అని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. సో ఇంకా చెప్తున్నారు ఆయన, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. సో ఇంకా ఆయన చెప్తున్నారు, ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటై అయిన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్ మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, నాశనం అవుతుంది అంటూ ఆ భగవంతుడి ఈ భౌతిక జగత్తు యొక్క సమస్త కర్మల నుండి వేరుగా ఉన్నప్పటికీ కూడా పరమ నిర్దేశకుడుగా ఉంటాడు అని మనం ఇక్కడ ఈ శ్లోకంలో స్పష్టంగా తెలియజేయబడుతుంది. సో ఆ భగవంతుని యొక్క సంకల్పం ద్వారానే ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి ఏదైతే ఉందో అది ఆయన యొక్క ఆజ్ఞ మేరకు, ఆయన యొక్క నిర్దేశకత్వంలోనే పనిచేస్తూ అన్ని చర అచర అంటే కదిలేవి కదలలేనటువంటి జీవులన్నిటినీ కూడా ఉత్పత్తి చేస్తుంది. సో దాని యొక్క పాలనలోనే ఈ జగత్ మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ మళ్ళీ నాశనం అవుతుంది అని తెలియచేస్తున్నారు. కాబట్టి ఆయన యొక్క శక్తి ఆధీనంలో ఇవన్నీ నడుస్తున్నాయి. సో ఇది ఆ శక్తి ఏదైతే ఉందో అది ఆయన యొక్క ఆధీనంలోనే ఉంటుంది అని తెలియచేస్తున్నారు. సో అవన్నీ కూడా ఈ విధంగా అన్ని జీవులు కూడా ఆయన ద్వారానే ఇవి సృష్టించబడుతున్నాయని తెలుసుకోమని చెప్తున్నారు కృష్ణ భగవానుల వారు. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. సో ఇంకా ఆయన చెప్తున్నాడు, నేను మనుష్య రూపములో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు, సకల భూతములకు మహేశ్వరుడును నా అయినటువంటి నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు అని చెప్తున్నారు. అంటే ఎవరైతే ఆ భగవంతుణ్ణి, ఆ దేవదేవుడు మానవులాగా కనిపించినప్పటికీ కూడా అతడు సామాన్యుడు కాదు. సో అనేటువంటి విషయాన్ని కూడా ఇంతకు ముందు గడిచినటువంటి అధ్యాయాలలో మనకు ఆ సాక్షాత్తు భగవంతుడే తెలియచేశారు. సో కాబట్టి అటువంటి ఆ ఆది పురుషుడు, ఆ దేవదేవుడైనటువంటి భగవంతుణ్ణి ఈ మూర్ఖ స్వభావముతో ఆ ఆసురీ భావాలను కలిగి ఉన్నటువంటి వారు గుర్తించక ఆయన యొక్క దివ్యత్వాన్ని, ఈ సకల లోకాలకు సకల భూతాలకు పరిపాలకుడుగా ఉన్నటువంటి ఆ భగవంతుని యొక్క వ్యక్తిత్వాన్ని అర్థం చేసుకోలేక, ఆయన యొక్క దివ్యత్వాన్ని తెలుసుకోక ఆయనని హేళన చేస్తూ ఉన్నారు ఈ మూర్ఖులు అని తెలియచేస్తున్నారు. ఎందుకంటే ఆయన ద్వాపర యుగంలో అవతారం తీసుకున్నప్పుడు ఆయన్ని ఎంతో మంది ఆ రాక్షస రాజులు ఆయన హేళన చేశారు. అందులో ఆయన యొక్క ఒక భావమర్దిగా ఉండేటువంటి శిశుపాలుడు కూడా ఆయన యొక్క మేనత్తలలో ఒక మేనత్త కుమారుడు అని చెప్తారు. ఆ శిశుపాలుడు కూడా ప్రతిసారి కూడా ఆయన్ని అవమానపరుస్తూ ఉంటాడు. అప్పటికి ఆయన యొక్క మేనత్త అయినటువంటి ఆ వసుదేవుడి సహోదరి అడుగుతూ ఉంది ఆయన్ని, కృష్ణ భగవాను ఒక కోరిక కోరుతుంది, నా కొడుకు యొక్క ఎట్లాగూ నా కొడుకు నీ చేతుల్లోనే మరణిస్తాడయ్యా, కాకపోతే 100 తప్పుల వరకు అతన్ని క్షమించు అంటే
సరే అత్త అని చెప్పేసి 100 తప్పుల వరకు ఇక చివరికి ఆయన యొక్క తప్పులన్నీ కూడా అయిపోయినాక అంటే క్షమించిన తర్వాత చివరికి శిక్షించడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. సో శిశుపాల వధ కూడా జరుగుతూ ఉంటుంది. సో ఇంకా చెప్తూ ఉన్నారు, మోగాశ మోగ కర్మానో మోగ జ్ఞాన విచేత సహ రాక్షసీమాసురీంచైవ ప్రకృతిం మోహినీం శ్రితాః. భౌతిక మాయశక్తిచే భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు. ఈ ప్రకృతి త్రిగుణాల యొక్క స్వభావానికి లోనైనటువంటి ఈ జనులందరూ కూడా ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకొని అటువంటి నాస్తిక మరియు ఆసురి ఆ రాక్షస స్వభావాలమైనటువంటి అయోమయమైనటువంటి స్థితిలో వారి యొక్క అభ్యుదయం, వారి యొక్క వాస్తవ గమ్యం కోసం వారి యొక్క ఆశలన్నీ కూడా వ్యర్థమవుతాయి. వారు ఫలాసక్తితో చేసేటువంటి కర్మలన్నీ కూడా నిష్ఫలమే అవుతాయి అని, మరియు వారి జ్ఞానము అయోమయ స్థితిలో పడిపోతుంది అర్జున అంటూ తెలియచేస్తున్నారు. సో మరి ఇంకా ఎవరు మహాత్ములుగా అంటే ఆయన యొక్క భక్తులు, శుద్ధ భక్తులుగా ఇక్కడ చెప్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలము నాయందే మనసు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు అంటూ, అంటే మరి ఎవరు ఆ భగవంతుని యొక్క నిత్యమైనటువంటి భక్తిలో, ఆయన యొక్క అనన్యమైనటువంటి భక్తిలో ఎవరు నిమగ్నమవుతారు అనే దానికి చెప్తున్నారు. ఆ భగవంతుని యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారందరూ కూడా, అటువంటి మహాత్ములు ఈ సమస్త సృష్టికి ఆదిమూలము ఆ భగవంతుడే అని తెలుసుకుంటారు అని చెప్తున్నారు. అలా తెలుసుకున్నటువంటి వారు ఇక వారి యొక్క మనసు ఎటువంటి, ఆ చిత్తం ఎటువంటి విచలనము లేకుండా కేవలము ఆ భగవంతుని యందే మనసును లగ్నం చేసి ఆ భక్తి మార్గంలో నిమగ్నమై ఉంటారు. అంటే వివిధ రకాలు ఆ భక్తి అనేటువంటిది, ఆ భగవంతుడిని భక్తితో సేవించడం అనేటువంటిది వివిధ రకాలుగా ఉంటుంది. స్నేహభావ భక్తి, ఒక్కొక్కసారి తల్లిదండ్రులుగా పొందాలి అనేటువంటి భక్తి, ఆ విధంగా వివిధ రకాలుగా ఉంటూ ఆయన్ని ఆ భక్తిలో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ, ఆ గొప్ప భక్తులు ఎవరైతే ఉన్నారో వారు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ ఆ శుద్ధమైనటువంటి భక్తులను గురించి ఇంకా ఈ శ్లోకంలో ఆయన మనకి తెలియచేస్తూ ఉన్నారు. సో ఆ భగవంతుణ్ణి ఎలా అంటే ఎలా ఆ భగవంతుణ్ణి శుద్ధ భక్తులు పూజిస్తూ ఉంటారు చెప్తున్నారు. ఆయన యొక్క లీలలను, దివ్యమైనటువంటి లీలలను గానం చేస్తూ, ఆయన కోసమే, ఆయన పైన ఒక దృఢమైనటువంటి విశ్వాసంతో ఆయన యందే లీలమై, సో ఆయన ఈ మహాత్ముల యొక్క కార్యకలాపాలు, ఆ శుద్ధమైనటువంటి భక్తులు కార్యకలాపాలు ఎలా ఉంటాయంటే ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి జపిస్తూ ఉంటుంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి నినాదాలతో ఆ భగవంతుని నామాన్ని, ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము కూడా జపిస్తూ
ఆయన యొక్క లీలలను గానం చేస్తూ ఉంటుంటారు అని చెప్తారు. ఒక దృఢమైనటువంటి విశ్వాసంతో ఉంటారు అని చెప్తారు. ఆయన ముందు ప్రణమిల్లుతూ ఆయనకి ప్రణామాలు అర్పిస్తూ ఉంటారు అని చెప్తారు. ఇక ఎప్పుడూ కూడా ఆయనలోనే లీనమై ఉంటారు ఆ మహాభక్తులు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన ఈ విధంగా తెలియచేస్తూ ఉన్నారు. ఓ అర్జున, నేను వేడిమిని ప్రసారిస్తాను, అంటే ఆ సూర్య చంద్రుల నుంచి వచ్చేటువంటి వేడిమి, అలాగే నేను వర్షమును ఆపుతాను, అలాగే వర్షమును కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైనటువంటి ఆత్మను, అలాగే తాత్కాలికమైనటువంటి పదార్థమును, అంటే ఈ భౌతిక పదార్థము అంటే శాశ్వతంగా ఉండేటువంటి ఆ దివ్యమైనటువంటి పదార్థము ఆయనే, అంటే ఆత్మ. అలాగే తాత్కాలికంగా ఉండేటువంటి భౌతిక పదార్థాలు కూడా ఆయనే అని తెలియచేస్తున్నారు. మొత్తం కూడా అంటే ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా భగవంతుని యొక్క ఇదే అని చెప్పు ఇక్కడ. అంటే ఆ ఆయన యొక్క భిన్న శక్తుల ద్వారానే ఆ విద్యుత్, సూర్యుడు ద్వారా వేడి, వెలుతురు అవన్నీ కూడా ప్రసారిస్తాయని, అలాగే ఎండాకాలంలో ఆకాశం నుండి వర్షం కురవకుండా నిరోధించడము వంటివి, అలాగే వర్షాకాలంలో ఎడతెరపు లేకుండా వర్షాలు కురవడము అన్నీ కూడా అదే అని, అలాగే శాశ్వతంగా మృత్యువు నుండి కాపాడేది ఆ మృత్యువుని, అంటే సాధారణంగా ఈ జీవులను పోషించేటువంటి వాడు ఆయనే. అలాగే ఆ మృత్యువుగా ఉండి ఆయన మరలా అవి లయించి విధంగా చేసేటువంటి వాడు కూడా ఆయనే అని చెప్తున్నారు. శాశ్వతమైనటువంటి పదార్థము ఆయనే, తాత్కాలికమైనటువంటి భౌతిక పదార్థము కూడా ఆయనే అని చెప్తూ ఉన్నారు. సో చెప్తూ ఇంకా ఆయన ఈ విధంగా చెప్తున్నారు. స్వర్గలోకాలను కోరుకుంటూ, అంటే ఉన్నతమైనటువంటి లోకాలకు చేరుకోవాలనేటువంటి కోరికలతో ఆ వేదాధ్యయనం చేసి సోమరసం త్రాగేవారు పరోక్షంగా నన్నే అర్చిస్తారు అంటూ, ఆరాధిస్తారు అంటూ చెప్తున్నారు. వారి యొక్క పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయినటువంటి ఇంద్రుని పుణ్యలోకాలకు వెళతారు మరియు దేవతల విలాస భోగాలన్నీ కూడా అనుభవిస్తారు అని చెప్తారు. ఆ ఉన్నతమైనటువంటి లోకాలకు వెళ్ళినట్లయితే అక్కడ అనేకమైనటువంటి విలాసాలు, ఆనందాలను అనుభవిస్తారు అని చెప్తారు. అంటే ఇక్కడ ఆ ఉన్నత లోకాలకు పోయినప్పుడు జీవుడు ఆ లోకాలలో ఇప్పుడు ఈ లోకంలో మనమున్నటువంటి ఈ లోకంలో కంటే కూడా లక్షలాది రెట్లు ఎక్కువగా ఉండేటువంటి ఆ ఇంద్రియ తృప్తిని వారు అక్కడ పొందగలుగుతారు అని చెప్తారు. ఆ పుణ్య ఫలాలు అయిపోగానే మరలా వచ్చేసి కిందకి వచ్చి పడిపోవడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. ఏ విధంగా అయితే మనము కూడబెట్టుకున్నటువంటివి ఖర్చు పెట్టుకున్న ఏటీఎం కార్డులో ఉంచుకున్నాం, కార్డు వాడుకున్నంత కాలం ఉంటుంది, అందులో అవి అయిపోగానే మళ్ళీ యథాస్థితికి వచ్చేస్తుంది. లేదా ఒక ఏరోప్లేన్ నిండా ఇంధనం తీసుకొని పైకి వెళ్తాం, అక్కడికి వెళ్ళిన తర్వాత ఏమవుతుంది, ఎంతసేపు పైన ఉండగలుగుతాం ఆకాశంలో, ఇంధనం ఉన్నంత వరకు. సో అలాగే మనం పాపాలు పుణ్యాలు ఆ ఉన్నత లోకాలకు వెళ్ళడం వల్ల పుణ్యాలు ఖర్చు పెట్టుకొని మరలా తిరిగి రావడం, అలాగే చేసినటువంటి పాపకర్మల ద్వారా కింద లోకాలకు వెళ్ళడం, అవి అనుభవించగానే మరలా సాధారణమైనటువంటి స్థితికి రావడము. సో ఆ విధంగా జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో చెప్తూ ఇంకా చెప్తున్నారు, ఆ ఉన్నత లోకాలకు వెళ్ళేటువంటి వారు, వేదాధ్యయనం ద్వారా ఉన్నత లోకాలకు వెళ్ళినటువంటి వారు స్వర్గలోకము యొక్క విశాలమైనటువంటి భోగాలను అనుభవించుటచే వారి పుణ్యఫలమంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు ఈ భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు. సో అంటే మరలా ఇక్కడ చెప్పేటువంటిది ఆ వేదాధ్యయనాలు వాటిలో, అంటే ఆ ఉన్నత లోకాలకు వెళ్ళాలి అనేటువంటి భావనతో చేసేవన్నీ కూడా అశాశ్వతమైనవి. కానీ ఎవరైతే ఆ భగవంతుని యొక్క భక్తియుత సేవలో ఉంటారో వారు ఆ భగవద్ధామాన్ని చేరుకున్నట్లయితే అక్కడ శాశ్వతంగా ఇక మరలా ఈ జన్మ మరణాలకు సంబంధం లేనటువంటి ఆ శాశ్వతమైనటువంటి లోకానికి చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యహం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కానీ నా దివ్య రూపమునే స్మరిస్తూ
అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. అంటే ఇక్కడ ఈ కృష్ణ భక్తి భావన లేకుండా క్షణమైనా జీవించలేడనేటువంటిది ఆ శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, భగవంతుని పాదపద్మ సేవను చేయడము, ఇతర సేవలు చేయడము, స్నేహం చేయము, భగవంతునికి పూర్తిగా శరణాగతి చేయడం, ఆ భక్తియుత సేవలో నెలకొన్నటువంటి వాడు నిరంతరం చేస్తూ ఉంటాడు. అటువంటి ఆ దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై మనసు ఆ భగవంతునిపైనే నిలిపినటువంటి వారికి ఏది కావాలో దాన్ని సమకూర్చి పెడతాను అంటున్నారు. అలాగే వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. సో ఇంతకుముందే చెప్పాం, మనం ఈ భక్తి మార్గంలో కొద్దిగా మనము పురోభివృద్ధి సాధించినా అది మరలా మన్ని ఈ బంధనాల నుండి, ఈ కష్టాల నుండి బయటపడేస్తుంది. అంతేకాకుండా అది మనకి అంటే పరిపూర్ణతను సాధించలేకపోయినట్లయితే మరలా నెక్స్ట్ జన్మలో అది మనకి కంటిన్యూ అవుతుంది అని చెప్తున్నారు. కాబట్టి అది ఇక్కడ మనకు తెలియచేస్తున్నారు మరొకసారి కృష్ణ భగవానుల వారు. సో వారికి ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తారు. సో లేనిది ఇంతకుముందు నిన్న చెప్పుకున్నాం, సుధాముడు సో చాలా కటిక దరిద్రాన్ని అనుభవిస్తుంటే అతనికి కావలసిన దాన్ని ఆయన భౌతిక విషయాలుగా మాట్లాడుకుంటే ఇక్కడ అది కూడా చేస్తారు, సమకూర్చి పెట్టారు. అలాగే హిరణ్యకశిపు నుండి ఆ ప్రహ్లాదుడికి కావలసినటువంటి దాన్ని ఆయన రక్షించి ఆయనకి ఉన్నదాన్ని, ఆయన రాజ్యాన్ని ఆయనకి రాజునిగా చాలా చిన్న వయసులోనే రాజ్యానికి పట్టాభిషేక్తుని చేసి అనేక కాలం ఆయన రాజ్యాన్ని పరిపాలించే విధంగా, మహోన్నతమైనటువంటి స్థితికి చేరుకునే విధంగా ఆయన్ని ఆశీర్వదించడం జరిగింది ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు, యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినో అపిమాం. సో ఆయన చెప్తున్నారు, ఇంకా దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, అలాగే ఆ భూత ప్రేతాలను అర్చించేటువంటి వారు అలాంటి వాటిలోనే పుడతారు అని చెప్తున్నారు. అంటే మరలా భూతాల్లోనూ ప్రేతాలలోనూ పుడతారు అని చెప్తారు. మరియు నా భక్తులు అంటే నన్ను భక్తియుత సేవతో సేవించేటువంటి నా భక్తులు ఎవరైతే ఉన్నారో వారు నన్ను చేరుకుంటారు అని చెప్తున్నారు. అంటే సాధారణంగా ఆ దేవతలను ఆరాధించడం ద్వారా చంద్రలోకానికి, సూర్యలోకానికి లేదా ఇతర దేవతల లోకాలకి మనుషులు వెళ్తారు అని చెప్తారు. వారిని ఇక్కడ ఆరాధించడం ద్వారానే వారి లోకాలకు వెళ్ళవచ్చు. సో కాబట్టి వీసాలు ఇవేమీ పని అవసరం లేదు. సో చంద్రలోకానికి వెళ్ళాలి అనుకుంటే ఆ చంద్రుడిని ఒక ఆరాధనలో ఉండి చేస్తే చంద్రలోకానికి వెళ్తారు అని చెప్తారు. అలాగే ఇక ఏ లోకానికి వెళ్ళాలి అంటే ఆ విధమైనటువంటి విషయాల్లో నిమగ్నమై ఉండేటువంటి వారు పితృదేవతల లోకాలకి, పితృదేవతలను ఆరాధిస్తూ ఉంటే అలాగే భూత ప్రేతాలను ఆరాధించేవారు భూత ప్రేతాలు ఉండేటువంటి వాటిలో పుట్టడం. కానీ ఆయన చెప్తున్నారు, నా భక్తులు నన్నే చేరుకుంటారు. అంటే ఆ భక్తియుతమైనటువంటి సేవ ద్వారా ఉండేటువంటి వారు, ఆ కృష్ణ చైతన్యంలో ఉండేటువంటి వారు శాశ్వతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు, ఆ వైకుంఠ ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. సో ఇక్కడ మనము ఆ భక్తి వివిధ రకాలుగా మనం చేసేటువంటి చూసాము. సుధాముడు, అలాగే శబరిమాత శ్రీరామచంద్రుడికి తను వ్యక్తపరిచినటువంటి భక్తి. సో శ్రీరామచంద్రుడి కోసం ఎంతో కాలం నుంచి ఎదురు చూస్తూ ఆయన వస్తున్నాడు అని తెలిస్తే ఆ అడవిలో ఉండేటువంటి శుద్ధమైన అంటే ఫ్రెష్గా ఉండేటువంటి పండ్లనన్నీ కూడా ఏరికోరి తీసుకొస్తుందట తన కోసం. తెచ్చినాక కూడా మళ్ళీ ఇచ్చేటప్పుడు డౌట్ వస్తుంది. వస్తే వాటిని కొరికి చూసి ఆయన స్వీకరించాడు. సో కాబట్టి ఆ భగవంతుడికి మనం ఇచ్చేటువంటిది ఆ సుధాముడు అటుకులు ఇస్తే ఆ అటుకులు తీసుకుని ఆ పాతవి ఎక్కడో ఇంట్లో ఉన్నటువంటి మిగిలిపోయినటువంటి అటుకులు తీస్తే వాటిని తీసుకొని తరిగిపోయినటువంటి సంపదలను ఇచ్చినటువంటి వాడు ఆ కృష్ణ భగవానుల వారు. అలాగే శబరిమాత ఎంగిలి పండ్లను ఇచ్చినటువంటి శబరిమాతకు మోక్షం కలుగజేసినటువంటి వాడు. అలాగే ఆ ముసలితో పెనుగులాడుతూ గజేంద్రుడు పెనుగులాడుతూ
ఇక తనను తాను రక్షించుకోలేనుడు అని తెలిసినప్పుడు ఆ కొలంలో ఉన్నటువంటి ఒక పువ్వుని తన తొండంతో తీసి ఆ భగవంతునికి చూస్తూ, నీవు తప్ప నన్ను కాపాడేటువంటి వారు ఎవ్వరూ లేరయ్యా అనేటువంటి ఒక భావనతో ఆయన్ని ఆర్తితో పిలవడం ద్వారా ఆయన ఎంతటి భక్తవత్సలంటే, ఆయన అక్కడ ఆ లక్ష్మీమాతతో కలిసి ఉండి అక్కడ ఉంటున్నాడు, కొలువు తీరున్నటువంటి వాడు. ఆమెకు కూడా చెప్పకుండా, తన పక్కనే ఉన్నటువంటి తన వాహనానికి కూడా చెప్పకుండా బయలుదేరి వస్తాడు అని చెప్తుంటారు. పోతన భాగవతంలో ఆయన ఎంతో మాధుర్యంగా వర్ణిస్తారు గజేంద్ర మోక్షాన్ని గురించి. అలాగే వ్యాస భాగవతంలో కూడా ఉంటుంది. సో ఆ విధంగా భగవంతుడు భక్తుల కోసం చేసేటువంటి, అంటే వారు మనం ఏ విషయానికి తీసుకునేటువంటి ఆఫర్స్ అవి. ఇంకా మరి భక్తి, ఆ అనన్యమైనటువంటి భక్తి, ఆ భక్తిలో భగవంతుడికి ఏమి ఇవ్వాలంటే ఇంతకుముందే చూసాం, చాలా చాలా సరళమైనటువంటిది. అటుకులు ఇస్తే తీసుకున్నాడు, ఎంగిలి పండ్లు ఇస్తే తీసుకున్నాడు, ఆ కొలంలో పక్కన నిర్మించినటువంటి ఆ పుష్పం ఇస్తే తీసుకున్నాడు, తీసుకొని ఆయన్ని ఇచ్చేశారు. సో కాబట్టి ఆయనే చెప్తున్నారు ఇక్కడ, ఆయన యొక్క భక్తి ఎంత సరళమైనదంటే చెప్తున్నారు, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఆయన చెప్తూ ఉన్నారు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు, మనసు స్వచ్ఛంగా ఉండాలి అని చెప్తున్నారు. కాబట్టి స్వచ్ఛమైన మనసు కలిగిన నా భక్తుడు ప్రేమతో, భక్తితో, ప్రేమ భక్తి, ఆకును గాని, పువ్వును గాని, పండును గాని, లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను. అంటే చూడండి, ఆ భగవంతుడి యొక్క భక్తి, ఆయన్ని ఎలా భక్తితో పూజించాలి, ఆయన్ని అర్చించడానికి ఎంత సరళమైనటువంటి విధానము అంటే ఆయన చెప్తున్నారు ఇక్కడ. ఆయన యొక్క నిత్య సుఖానికైనటువంటి శాశ్వతమైనటువంటి ఆ ఆనంద ధామాన్ని పొందడానికి, ఆ భగవంతుడి యొక్క దివ్యమైనటువంటి ప్రేమయుతమైనటువంటి ఆ సేవలో నెలకొనేటువంటి భక్తుడు, కృష్ణ భక్తి భావనలో ఉండడమే ఆ బుద్ధిమంతుడి అయినటువంటి భక్తుడి యొక్క ఆవశ్యకము అని చెప్తున్నారు. అందుకే ఆయన అంటున్నాడు, స్వచ్ఛమైన మనసు కలిగినటువంటి నా భక్తుడు ప్రేమతో, భక్తితో, ఆకుని గాని, పువ్వును కానీ, పండును గాని, అవేవి లేకపోతే కనీసం ఆ జలాన్ని ఇచ్చిన దాన్నైనా నేను స్వీకరిస్తానయ్యా అంటూ చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల వారు. ఆ భగవంతుడికి మనం ఆఫర్ చేయడానికి తులసి దళాల ఆకులు, అలాగే మనకు అందుబాటులో ఉండేటువంటి పుష్పాలు, ఏవి మనకు అందుబాటులో ఉంటే అవి పండ్లు, అవేవి లభించకపోతే జలమునైనా కానీ ఆయన సంతోషంగా స్వీకరిస్తాను అంటే, అక్కడ ఆయన పైన ప్రేమతో ఉన్నప్పుడు అది స్వీకరించడానికి ఆయన రెడీగా ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యత్కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్ పశ్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతి కుమారుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. అంటే కృష్ణార్పణ ధోరణిలో చేయమంటున్నారు. ఆ భగవంతుడికి ఇస్తున్నట్లుగా ఏ పని చేస్తున్నా ఆ భగవంతుడి సంబంధంలో చేస్తున్నట్లు, ఏది తిన్నా అది అగ్ని, అలాగే ఆ యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, ఏ తపస్సులు ఆచరించినా అవన్నీ కూడా భగవంతుని యొక్క సంబంధంలో చెయ్యమని చెప్తున్నారు. మరి ఎందుకు చెయ్యాలి అనేటువంటి దాన్ని కూడా ఇక్కడ చెప్తూ ఉన్నారు ఆయన. శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనైః సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయడము ద్వారా నీవు శుభ అశుభ ఫలముల బంధనముల నుండి విముక్తి చేయబడతావు. సన్యాసముచే మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. అంటే ఆయన ఎంతటి కరుణమయుడు అంటే,
అవన్నీ ఆయనకి అర్పించమంటే ఆయనకి ఏదో లేక ఆయనకి ఏదో కావాలి అని కాదు. సో అలా చేయడం ద్వారా ఎటువంటి బంధనాలు కూడా, అశుభ ఫలితాలు ఏవి కూడా నీకు అంటవయ్యా, నీకు లేకుండా నేను తీసుకుంటున్నాను అంటే మీకు అంటకుండా చేస్తాను. సో అలా చేయడం వల్ల అంటే అన్ని కూడా భక్తి భావనలో చేయడం, ఆ భగవంతుని యొక్క ఆధీనంలో చేయడం వల్ల మనకి వైరాగ్యం వస్తుంది. తద్వారా మనసు ఆ భగవంతునిపైనే లగ్నమై ఉంటుంది. తద్వారా ఆధ్యాత్మికంగా వృద్ధి చెంది ఆ భగవంతుణ్ణి చేరుకోవడానికి అంటే ముక్తుడు అవ్వడానికి, అది ముక్తుడు అయ్యి ఆ భగవంతుని చేరుకునేటువంటి అవకాశం కలుగుతుంది అని తెలియచేస్తున్నారు. మరి కృష్ణుడు ఎవరికి పక్షపాతిగా ఉంటాడు అని చెప్తున్నారు ఇక్కడ. సమోహం సర్వభూతేషు నమే ద్వేష్యస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. అంటే ఆ భగవంతుడికి ఎవరు కూడా పక్షపాతులు కాదు లేదా విరోధులు కాదు అని చెప్తున్నారు. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను అంటే అన్ని జీవుల ఎడ కూడా ఆయన సమ దృష్టితోనే ఉంటారు. కానీ ఇక్కడ అన్ని కూడా ఆయనకి సమానమే. కానీ మళ్ళీ చెప్తున్నాడు, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. సో మళ్ళీ చూడండి, ఆయనకి ఎవరిని ద్వేషించడు, ఎవరిని తన వైపుకు ఇచ్చేసుకోడు. కానీ అంటే సాధారణంగా ఉండేటువంటి వారిని, కానీ ఎవరైతే ఆయనని ప్రేమతో పిలుస్తారో అప్పుడు వారి వైపు ఆయన చూస్తాను అని చెప్తారు. అందుకే ఆయన అంటున్నాడు ఇక్కడ, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందే ఉంటాను. సో ఇక్కడ మనకి ఈ విధంగా కనిపిస్తున్నటువంటి ఆయన, కానీ వారందరికీ కూడా అందరి వైపు ఆయన చూస్తూ ఉన్నట్టు, ప్రతి ఒక్కరి వైపు, ప్రతి వ్యక్తితో కూడా ఆయన అటువైపు ఉన్నట్లుగా భావన ఉంటుంది అని చెప్తుంటారు. సో ఆ విధంగా ఆయన యొక్క భక్తుల వైపు ఆయన ఎప్పుడు కూడా చూస్తూనే ఉంటారు, వారిని కాపాడుతూనే ఉంటుంటారు అని చెప్తున్నారు. మరి ఆయన్ని ఇంకా చెప్తున్నారు, క్షిప్రం భవతి ధర్మాత్మా శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు అంటే ఆ భగవంతుణ్ణి, ఆయన యొక్క భక్తులు ఎవరైతే ఉన్నారో, ఆయన్ని ఎవరైతే ప్రేమతో ఆరాధిస్తూ ఉంటుంటారో వారు త్వరితగతిన ధర్మాత్ములవుతారు అని చెప్తున్నారు. మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించమని చెప్తూ ఉన్నారు. సో ఈ అనుభవించేటువంటి ఆ దుఃఖాలు అన్నీ కూడా అశాశ్వతమైనటువంటివి. సో కనుక వారు ఆ భగవంతుణ్ణి భక్తి భావనలో ఉండేటువంటి వారందరూ కూడా త్వరగానే ధర్మాత్ములవుతారు. అంటే అన్ని ఆ బంధనాల నుండి వారు తొలగించబడి పోతారు అని, శాశ్వతమైనటువంటి శాంతిని పొందుతారు అని చెప్తూ ఇంకా ఆయన చెప్తున్నాడు, ఓ అర్జున, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించవయ్యా అని చెప్తున్నారు. ఆయనే మాట ఇస్తున్నారు. సో మనం ఇంత ముందే చూసాం ప్రహ్లాదుడిని, ఆయన తండ్రే, స్వయాన తన తండ్రే ఎన్నెన్నో ఇబ్బందులకు గురి చేసి మహామహా కాలకూట సర్పాలతో కర్పించడం, ఏనుగులతో తొక్కించడం, మండేటువంటి అగ్నిలో పడవేస్తాడు. అయినా అన్నిటి నుండి కూడా ఆయన్ని కాపాడుతాడు. చివరికి ఆయన కోసం ఒక అవతారాన్నే తీసుకుంటాడు. కృష్ణ భగవానుల వారు అవతారి, ఆయన అవతారం కాదు అక్కడ వచ్చేది. సో ఆ అవతారి ఆయన భక్తుల కోసం అవతారాలు తీసుకొని వచ్చి వారిని కాపాడి అదే సమయంలో ఆ దుష్ట శిక్షణ కూడా చేస్తూ ఉంటుంటారు అని చెప్తుంటారు. మరి ఎవరు ఆయన యొక్క భక్తికి పొందడానికి అర్హులు అంటే ఆయన చెప్తున్నారు, ప్రతి ఒక్కరు కూడా ఈ భక్తిని పొందడానికి అర్హులే అర్జున అని చెప్తున్నారు ఈ శ్లోకంలో. మాం హి పార్థ వ్యపాశ్రిత్య యో అపిస్యు పాపయోనయః స్త్రియో వైశ్యా
స్తతా శూద్రాః తే అపి యాంతి పరాం గతిం. ఓ పృథతనయ, నన్ను ఆశ్రయించే వాళ్ళు ఎవరైనా సరే, పాపజన్ములు కానీ, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు. అంటే ఇక్కడ జన్మ, జాతి, కుల, లింగ భేదము లేకుండా సమాజము అసహించుకునేటువంటి వారు సైతము కూడా ఆ భగవంతుణ్ణి శరణ పొందినట్లయితే వారందరూ కూడా ఆ పరమాత్ముని యొక్క దివ్యధామాన్ని పొందడానికి అర్హులు అని చెప్తున్నారు, శాంతిని పొందుతారు అని చెప్తున్నారు ఆయన. సో ఇంకా మరి ఈ అత్యుత్తమ సారము, ఈ పరమ గుహ్య జ్ఞానం, ఈ భగవద్గీత జ్ఞానం, ఈ పరమ రహస్యమైనటువంటి జ్ఞానం యొక్క సారమును ఈ శ్లోకంలో ఆయన చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో ఆయన చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల, నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అని ఆ జీవుడి యొక్క పరమ గమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవడానికి కారణమే అంటే అవకాశాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఆ అత్యుత్తమమైనటువంటి సారాన్ని తెలియచేశారు. మనసుని ఎల్లప్పుడూ ఆ భగవంతుణ్ణి స్మరించడంలో, ఆ దేవదేవుణ్ణి నామాలను స్మరించడంలో నిమగ్నం చేయడము, ఆ భగవంతుని ఎడ భక్తితో ఉండడము, ఆ భగవంతుణ్ణి ఆరాధించడము, ఆ భగవంతుడికి ప్రణామాలు అర్పించడము ద్వారా ఇక ఆ భగవంతుడి యందే పూర్తిగా లగ్నమై ఉన్నప్పుడు తప్పకుండా ఆ భగవంతుడి యొక్క దివ్య ధామాన్ని, ఆ ఆత్మ యొక్క శాశ్వత ఆత్మతత్వాన్ని ఎరిగి ఆ ఆత్మ యొక్క శాశ్వత పరమ గమ్యము అయినటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు. సో దానికి మనందరి మనసులు కూడా స్థిరంగా భగవంతుని యందు నిమగ్నమై ఉండడానికి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి. అందరికీ ధన్యవాదాలు.